నమస్తే, మా పేరు ఏ సురేంద్ర నాయుడు. మేము వంశపారంపర్యంగా అనేక దీర్ఘ రోగాలను నయం చేస్తూ అందరికీ తెలియజేస్తూ ప్రకృతి వైద్యం కోసము అందరికీ తెలియజేసి వాళ్ళకు ఉన్నటువంటి సమస్యలను తమకు తాముగా పరిష్కరించుకునేదానికి మేము అన్నీ తెలియజేస్తూ ఉంటాం. అయితే ఈ రోజుల్లో ఈ కొండ ప్రాంతాలలో రాయనక రప్పనక చూడండి, మహా అడవి అరణ్యాలలోకి వస్తూ ఉంటాం. ఇక్కడ ప్రతి ఒక్క మూలికలు మాకు సంగ్రహించేదానికి, ధూపదీప నైవేద్యాలు సమర్పించడానికి, అక్కడ పూజ చేసి కొన్ని మంత్రతంత్ర మూలికలు కూడా మేము సేకరిస్తూ ఉంటాము. ఈ కొండ ప్రాంతాలలో ఇక్కడ ఎన్నో జీవుల రాసులు కూడా ఉన్నాయి. ఒకటి ఇంతకుముందు తోడేలు కూడా పోయింది పక్క. ఆ విధంగా ఒక జంతువులకు కూడా భయపడకుండా మేము అనేక కొండలు ప్రాంతాలు తిరుగుతూ సంగ్రహిస్తూ ఉంటాం. కాబట్టి మీకు ఈ యొక్క మూలిక అడవి ప్రాంతాల్లో ఉన్నటువంటి మూలికలు చక్కగా పనిచేస్తాయి. కారణం ఏంటంటే ఇక్కడ ఎటువంటి రసాయనాలతో వేయినటువంటి మొక్కలు కనుక, అదే పొలాలలో పండించిన పొలాల గట్ల పైన ఉన్న ఈరోజు ప్రతి పొలానికి కూడా ఈ యొక్క యూరియాని అనేక రసాయనాలతో వేసి చక్కగా ఈ మూలికలు పనిచేయవు కనుక ఇటువంటి కొండ ప్రాంతాల్లో సేకరించినట్టు తప్పక పనిచేస్తాయి. ఆరోగ్యమే మహాభాగ్యం కనుక మీరందరూ కూడా ఇటువంటి కొండ ప్రాంతాలలో సేకరిస్తారని కోరుకుంటున్నాను. నమస్తే, మా పేరు ఏ సురేంద్ర నాయుడు. వంశపారంపర్యంగా అనేక దీర్ఘ రోగాలను ఏమి చేసినటువంటి అనుభవజ్ఞులం. అయితే ఈ కొండ ప్రాంతాలలో మీకు చక్కటి ఒక చెట్టును చూపించాలని మీ ముందుకు రావడం జరిగింది. ఇదే కరక్కాయ చెట్టు. చూడండి, వృక్షం ఇలా ఉంటుంది. మొదలు గుర్తించడానికి మొదలు భాగంలో ఇక్కడ చూడండి, మీరు చక్కగా ఈ యొక్క చెట్టు కూడా మీరు చక్కగా గమనించుకోవచ్చు. ఈ కాయలు ఇలా ఉంటాయి. చక్కగా ఇక్కడ చూడండి, ఈ టైప్లో కాయలు ఉంటాయి. ఇవి కరకకాయ. ఈ కరక్కాయలు మీకు చక్కగా కొండ ప్రాంతాలలో దొరుకుతాయి. ఈ కరక్కాయని కొట్టి ఆ యొక్క ముక్క నోట్లో పెట్టుకున్నట్లయితే దగ్గు చాలా వరకు తగ్గిపోతుంది, శాశ్వతంగా నివారణ అవుతుంది. చిన్న బిడ్డలకు కారం అని పోస్తూ ఉంటారు. పూర్వకాలంలో ఈ దగ్గు కానీ జలుబు కానీ ఇలాంటి వాళ్ళకు తగలకుండా ఈ కాయని తీసుకొని వచ్చి లైట్గా కాల్చి స్నానాల మీద రుద్ది ఆ గంధం తీసి నోట్లో పెడుతూ ఉంటారు. ఇలా కరక్కాయ ప్రయోజనాలు చెప్పుకుంటూ పోతుంటే అనేకం ఉన్నాయి. ప్రతి ఒక్కరు అవగాహన తెలుసుకొని ప్రకృతి మాత మనకు అందించేటువంటి మూలికల వల్ల శ్రేయస్కరంగా ఆరోగ్యం ఉంటుంది కనుక ఇది చక్కగా వాడుకొని మీ ఆరోగ్యాన్ని సంపూర్ణంగా నివారించుకోగలిగితే మనం దేశవాళీ ఈ యొక్క మూలికలు వాడుకునే దానివల్ల మనకెంతో శ్రేయస్కరము, ఆరోగ్యానికి బలం చేకూరుతుందని తాళపత్ర గ్రంథాలలో స్పష్టంగా తెలియజేశారు. ఇది త్రిఫలాల చూర్ణాలలో కరక్కాయ, తానికాయ, ఉసిరికాయ ఈ మూడు కూడా వాడుతూ ఉంటాం. త్రిఫల చూర్ణంలో ఇది ఎంతో ప్రాధాన్యత ఉందని మీకు తెలియజేస్తున్నాను. కాబట్టి ఈ యొక్క కాయని మీరు చక్కగా వాడుకుంటారని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. సర్వే జనం సుఖినో భవంతు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.